ইনো অইলো গিয়া তান্দুরি চিকেন ফুল অইলো গিয়া আপনার 400 টেকা, আর হাফ চিকেন অইলো গিয়া 200 টেকা, মানে 199 টেকা। কোয়ার্টার চিকেন আছে 99 টেকা, ড্রামস্টিক আছে আপনার ছয় পিসে অইলো গিয়া 300 টেকা। আর চিকেন 65 ফুল অইলো গিয়া আপনার 330 টেকা, 350 টেকা, সরি, 350 টেকা। আর চিকেন 65 হাফ অইলো গিয়া আপনার 99 টেকা। আর চিকেন টিক্কা ফুল অইলো গিয়া 350 টেকা, হাফ চিকেন টিক্কা অইলো গিয়া আপনার 150 টেকা। আর স্পেশাল টিক্কা রোল একটা আছে, এই জিনিসটা আপনার আরও মজার, কারণ আমি অনেক হোটেলো গেছি আপনার গিয়া, এখনও দেখছি না আপনার এই টিক্কা রোলটা তারা দিতে। তো আমি আপনার এগুতা রাখছি, কারণ এগু আমার স্পেশাল অইলো জিনিসটা, খুব স্বাদর জিনিসটা। আর আছে আপনার বার্গারটা আছে, কারণ আমি বার্গারটা এখন আপাতত বন্ধ রাখছি আপনার, কারণ আরও 15 দিন বাদে আমি বার্গারটা চালু করমু। আর তো প্লেন নান আছে, বাটার নান আছে, গার্লিক নান, টিক্কা নান, ভেজিটেবল নান, অনিয়ন নান আছে আপনার, চিলি নান আছে, তিল নানও আছে। আর এখানো দরকার কেউ যদি সেট মেনু নিতা চাইন, তে quarter chicken, plane নান, পেপসি আর সালাদ সহ আইবো আপনার 199 টেকা। আর set menu 2, half chicken tikka, butter নান, পেপসি দিয়া আইবো আপনার 220 টেকা। তো সামনেদি আপনার আমরা আরও মেনুর এগুন বাড়াইমু। Welcome to Sylhet to London. দেশ প্রবাস থাকি এই মুহূর্তে যে সকল ভিউয়ার্স জয়েন হইছেন এবং পরবর্তীতে জয়েন হইবা, আমি আশফাক, সিলেট to London channel পরিবারের পক্ষ থাকি সবাইরে জানাইয়ার আন্তরিকভাবে অভিনন্দন ও শুভেচ্ছা। প্রিয় ভিউয়ার্স, আজকে আমি উপস্থিত আছি সুবিদ বাজার, কলাপাড়ার 79 নম্বর বাসা। আসলে আপনাইন্তরে যে জিনিসটা আজকে দেখাইমু, যুক্তরাজ্য প্রবাসী আবুল হোসেন খানর একটা মহৎ উদ্যোগ। আলহাজ হাসান খান সাহেবর বাড়ি একটা, মৃত আলহাজ হাসান খান সাহেবর বাড়ি। আমরা ইনশাল্লাহ বাড়ির পরিবেশ, এমনকি হোমমেড তান্দুরি টেকওয়ে গড়িয়া তুলছেন আমরার দীর্ঘদিন যাবত যুক্তরাজ্য প্রবাসী জনাব আবুল হোসেন খান সাহেবে, তান একটা আমরা দেখাইবার চেষ্টা করমু। ইনশাল্লাহ আমরার লগে থাকবা, শেয়ার করবা, শেয়ারের মাধ্যমে অন্য দেখার সুযোগ করে দিবা। দেখার লাগি আইছি যে জিনিসটা, আকর্ষণীয় জিনিস, হোমমেড তান্দুরি টেকওয়ে, আমরার আবুল হোসেন খান ভাইয়ে তাইন প্রতিষ্ঠিত করছেন। তো ইনশাআল্লাহ আমরা হোমমেড তান্দুরি টেকওয়ে আপনাদের দেখাইবার চেষ্টা করমু। আমরার আবুল হোসেন খান ভাই, আপনে এখন কিতা বানাইবা ভাই? আমার ও ভাই আছইন মশহুর খান, তাইন আপনারে তান্দুরি চিকেন টিক্কা বানাইয়া দেখাইবা। কিলান কিতা করইন তাইন দেখাইবা আমার ও ভাই। আসসালামু আলাইকুম ভাই, ভালা আছইন? ভাই, আপনার নামটা কিতা কইবা? আমার নাম ভাই মোহাম্মদ মশহুর খান। আপনি কোন জায়গা থাকেন ভাই? আমি ভাই ইটালি থাকি। ইটালি প্রবাসী। বর্তমানে করোনার দায় মনে হয় দেশো। হ্যাঁ, দেশো। এখন আমরা কিতা আপনে দেখাইবা আপনার এক্সপিরিয়েন্স অনুযায়ী? আমার এক্সপিরিয়েন্স ভাই, সত্য বানাইয়া কিতা দেখাইবা? আকর্ষণীয় কোন জিনিস আমরা দেখাইবা? আমি আপনারে চিকেন টিক্কাটা খাওয়াইয়া দেখাই। চিকেন টিক্কা। ভিউয়ার্স, আমরার ভাই ইটালি প্রবাসী, রেমিটেন্স যোদ্ধা ভাই, আমরারে চিকেন টিক্কা আমরারে বানাইয়া দেখাইবা। আসলে আমরা দেখমু বানানি বাদে কতটুকু মজার একটা, কতটুকু স্বাদ আছে। আসলে দেখতেও লাগে খুব স্বাদ অইবো, কারণ দেখউক্কা কিন্তু আপনারা দেখউক্কা খুব সুন্দর, দেখউক্কা অনেক মশলা দেওয়া অইছে। ভাই, কিতা কিতা দিছইন একটু কইবা নি একটা? ইনোর মাঝে তো ভাই অখন আপনার সব রেসিপিটা আসলে এটা কিতা কইতাম অখন আপনারে, অনেক কিছু মিক্স আছে এখানোর মাঝে, অনেক কিছু দেওয়া আছে আমরা, অনেক সময় কওয়া যায় না এটা আসলে। বুঝছি। বুঝছেন? বুঝছি, বুঝছি। কিছু আছে অনেক সময় কওয়া যায় না, কারণ এটা নিজের পার্সোনাল বুঝছি, বুঝছি, ওটা দেয়। কারণ এগু বাদে সবে হিকিলিবা। যে বিষয়টার লাগি দেখউক্কা, ইনো যে homemade tandoori takeaway, mobile নম্বর দেওয়া আছে, আপনারা যদি চাইন যে কোনো সময় ফোন করি অর্ডার করতা পারবা। অর্ডার করলে আপনাইন্তর হোম ডেলিভারি দেওয়া হয়। মানষে অনেক বারা জিনিস খাইন, বারা জিনিসটার মান গুণগত মান অত বেশি বালা থাকে না রেস্টুরেন্টর ব্যাপার। আমি চাই আপনার আমার মানুষ অকলরে, সিলেটবাসী অকলরে বালা একটা খানি উপহার দিতাম। এর লাগি আমি বালা করি জিনিস কুনটারে বানাই, যাতে আপনার আমার কুনু ময়লা আবর্জনা যাতে কুনটা না থাকে। ফয়েল পেপার দিয়া ধরো কন্টেনারর মাঝে আমি গুড়িয়া রাখি, 2 দিন বাদে বাদে আপনার নতুন খাবার আমি পরিবেশন করাই আমি, কিন্তু আমি বাই কুনু খানি দেই না। অউ একটাউ আপনার মানষে বালা জিনিস খাইতা। এখন পর্যন্ত কতটুকু সাড়া পাইছেন আপনি? যে ইনশাল্লাহ খুবই বালা সাড়া পাইছি আপনার। ফুড পান্ডা থাকি আমার রোজকুর ওই ধরুক্কা পাঁচ ছয়টা অর্ডার আয়, কারণ নতুন অবস্থায় যেন আপনার ইলান আইবো আমি চিন্তা করতাম পারছি না। খুবই বালা লাগে। এখন আপনে মনে করেন আপনে যে এই হোমমেড তান্দুরি টেকওয়ে প্রতিষ্ঠিত করছইন। জি। কিন্তু আপনে তো সেবার লাগি, জি, না ব্যবসার লাগি? না, না, এগুলো মানুষের সেবা দিতাম। সেবা, সামান্য তো একটা আপনে লাভ ধরিয়া খাওয়ানিটা তো করতে অইবো। ইনশাআল্লাহ, আগে অইলো মানুষর সেবা, তার বাদে অইলো গিয়া আপনার লাভর চিন্তা। আর আপনে তো যুক্তরাজ্যত আছলা, যুক্তরাজ্য থাকি কিতার লাগি আপনে আইলা? যুক্তরাজ্য থাকলে তো আপনে আরো পয়সাও বেশি রুজি করতা পারলা নে, আরো জিনিসও, অনেক জিনিস করতা পারলা নে। যুক্তরাজ্য থাকি আপনে দেশো আওয়ার কারণ? আমার আব্বা বেমার আছলা, বেমার হওয়ার কারণে আপনার আমি আইছিলাম। মানে আব্বা মারা গেছইন, বাদে আম্মাও মারা গেলা, তখন মন মানসিকতা খুব খারাপ, এর লাগি আর যাওয়া ইটা বাদ দিলাইছি। অখন অউ বাংলাদেশো সেটেল অই গেছি। সেটেল অইয়া আপনার অউ দেশো কাম শিখছি, অখন চিন্তা করলাম তে বাংলাদেশো আইছি যে জায়গাত, তে অখন অউ দেশর স্টাইলে, সম্পূর্ণ বিদেশি স্টাইলে আমি খানিটা অনো তৈয়ার করলাম। মানে আপনে কিতা মনে করেন, আপনার দেখা দেখি কিতা আরো ইলা যুবক আছইন, যুব সমাজ আছইন, তারা কিতা একটা উদ্যোগ গ্রহণ করবা নি? এগু তো আপনে ইনশাআল্লাহ, আমি চাই আপনার যত ইলান যুব সমাজ ভাই অকল আছইন, তারা এই উদ্যোগটা নিতা, নিলে আমরার সকলর লাগি খুবই ভালা অইবো। কারণ সকলে ইলান মানসম্মত খানি খাইবা, ঘরর খানি মনো করি খাইবা, খুবই ভালা একটা উদ্যোগ অইবো। আমি যেলান নিছি, আমার লাখান আরো ভাই অকল যেন আরো বাড়ইন, আরো তো জিনিসটা খুবই ভালা অইবো। আপনার তো home delivery system আছে। জি, আমি হোম ডেলিভারি দেই, ফ্রি ডেলিভারি দেই। Free delivery. আমারও ফেসবুক আইডি আছে আপনার, অনো গেলে অর্ডার করতা পারবা বা নম্বর দিয়াও করতা পারবা, আর ফুড পান্ডার মাধ্যমে অর্ডার করতা পারবা। নাম্বারগুলা কার? এই যে দুইটা নাম্বার। জি, দুইটা নাম্বার আমার নাম্বার। আপনার মোবাইল নাম্বার। জি। আপনে অইলেই মেইন, আপনার কোনো পার্টনার আছইন না আপনেও একটা? না, জি না, আমার কোনো পার্টনার উটনার নাই। পার্টনার না, আমি একলাউ। আচ্ছা, এখন আপনারা আমরারে কিতা দেখাইবা? চিকেন টিক্কা? জি, আমার অউ ভাইয়ে তো চিকেন টিক্কা বানাইয়া খাওয়াইবো আপনারারে ইনশাআল্লাহ। আর আমি নান বানাইয়া দেখাইমু। আপনে নান বানাইবা? জি, আমি নান বানাইমু, নান বানাইয়া আপনারারে আমি দিমু, আপনারা খাইয়া কইবা কিলান অইছে। আচ্ছা, আমরার ভাইয়ে আবুল হোসেন খান ভাইয়ে নান বানাইবা, আর আমরার ইতালি প্রবাসী রেমিটেন্স যোদ্ধা ভাইয়ে তাইন বানাইবা চিকেন টিক্কা। ইনশাআল্লাহ আপনারা দেখবা, আমরার লাইভটা শেয়ার করবা। আসলে আমরা আজকে লাইভটা দেখাই একমাত্র যে একজন যুক্তরাজ্য প্রবাসী যে চাইলেও কিন্তু যুক্তরাজ্য থাকতা পারলা না, থাকিয়া অনেক কিছু করতা পারলা না, কিন্তু তাইন দেশর নাড়ির টানে তাইন দেশো আইছইন, আইয়া তাইন তান হোমমেড তান্দুরি টেকওয়ে তাইন প্রতিষ্ঠিত করছইন মানুষর সেবা দিবার লাগি। আর আমরা আজকে দেখাইমু আসলে কতটুকু পরিষ্কার পরিচ্ছন্নতা বজায় রাখিয়া তাইন ই জিনিসগুলা বানাইরা, এমনকি মানুষর সেবা দিরা। ইনশাআল্লাহ আপনারা দেখবা। এই যে একটা অইলো গি চুলা, যে চুলাটা কিন্তু এখন গরম করা অর, গরম করা বাদে আপনার চিকেন টিক্কা বানানি অইবো। ইনশাআল্লাহ আপনারা দেখবা। লোকেশন জিকাইরা দুই ভাইয়ে, লোকেশন কোন জাগাত একটু আপনে কই দিবা লোকেশন আপনার? আমার আসলে লোকেশনটা অইলো গিয়া আপনার বনকলাপাড়া, বনকলাপাড়া সুবিদ বাজার, নুরানি 79, 79 নম্বর নুরানি। যদি আপনারা আমার মোবাইল নম্বরও আমি কইলে আপনার মোবাইল নম্বর অইলো 01713813238। আমার ফেসবুক আইডি আছে আপনার, ফেসবুক থাকি আপনারা অর্ডার করতা পারবা, কারণ আমরা ফ্রি ডেলিভারি দিমু আপনারারে, আমরার কুনু চার্জ নিতাম নায়। দরকার ফ্রি ডেলিভারি কিতা শহরর ভিতরেও? জি, শহরর ভিতরে। শহরর ভিতরে, শহরর বাইরে অইলে? শহরর বাইরে অইলে দরকার একটা চার্জ করমু আমরা। আর ধরউক্কা আরেকটা জিনিস সুবিধা অইলো, কেউ যদি ধরউক্কা 500 টেকার অর্ডার করইন, তে আমরা আরও 15%, 20% ডিসকাউন্ট দিয়া দিমু আমরা, যাতে মানষে খাইতা, জিনিসটা খাইয়া দেখতা আপনার তারার গেছে কিলান লাগে। কারণ অনেকে তো অনেক জাগাত অনেক টেকা পয়সা ফালাইন, তো আমি চাইমু আপনার আমার জিনিসটা একবার খাইয়া দেখতা। কিন্তু আপনেও তৈরি করইন, আপনে একটা বানাইন, আপনে জি, জি। অর্ডার আপনার কাছে আইলে সম্পূর্ণ আপনেও বানাইন। জি। আপনে একটা তো ই বিষয়ে আপনে কতটুকু দক্ষ? আপনে আসলে আমি দক্ষ জিনিসটা তো আপনারা, আমি তো আমার কইতাম না, এগু অইলো গিয়া আপনারা যারা খাইবা, তারা খাইয়া কইবা জিনিসটা কিলান অইছে। আর আমি তো আমার গুণ গাইয়া পারতাম নায় আপনার। আপনে আইছইন, আজকে আপনারারে খাওয়াইমু, আপনে খাইয়া আপনে কইবা জিনিসটা কিলান অইছে। জি, ইনশাআল্লাহ। আপনার মাধ্যমে, সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আমি আমার এগু সম্প্রচার করাইরাম। তো আপনে দেখিয়া কইবা কিলান অইছে। আচ্ছা, আমরা আরো ভাই, দুই ভাই আছইন, ভাইরে মাতাইতাম চাইমু ইনশাআল্লাহ। আমরা ই বায়দি টিক্কাও বনের, এর বাদে আপনার যে নানও অইবো। আপনাইনতরে দেখউক্কা, চিকেন টিক্কা কিন্তু অই গেছে। আলহামদুলিল্লাহ, দেখতেও লাগের আসলে খুব স্বাদ অইবো খাই। দেখউক্কা, কালারটাও কিন্তু একটা খুব সুন্দর কালার। আসলে আপনারা যারা হয়তো বা দেখরা, অনেক ভিউয়ার্সে দেখরা, আপনাইনতর হয়তো বা দেখিয়া খাইতে জানে কর। আসলে আমার তো দেখিয়াও আগে এখনো খাইলতাম। তো আমরা আমরা টেস্ট করি দেখমু। তো দেখতেও লাগে খুব সুন্দর লাগে, দেখতেও লাগে যে স্বাদ অইবো। সামান্য আপনার বাটার দিলাম। টিক্কা তো ইয়েস। ভাই লেখছইন, আমার জানে কিন্তু খাওয়ার জন্য চাইতেছে। ভাই, ইখান তো বুঝিয়ার ভাই, ইনশাআল্লাহ আউক, আপনারা হোম মেড তান্দুরি টেকওয়ে আইবা, আইয়া দেখিয়া যাইবা। তাইলে ফোন নম্বর আছে, ফোন নম্বরে ফোন দিবা, ফোন দিলে ইনশাআল্লাহ আপনারা যেটা চাইবা ওটা আপনার অর্ডার অনুযায়ী দেওয়া অইবো। ফ্রি ডেলিভারি হিসাবে টাউনর ভিতরে দেওয়া অইবো ইনশাআল্লাহ। আপনারা দেখবা, দেখিয়া যাইবা। আর খানির স্বাদটা আপনারা দেখবা যে কতটুকু খানির স্বাদ। আসলে আমরা এখনো দেখছি না, খাইছি না, আমরা খাইমু, খাইলে বুঝমু আসলে কতটুকু স্বাদ খানি। চিকেন টিক্কা, দেখউক্কা, আমরা চিকেন টিক্কা, আর অইলো গি নান। আমরার আবুল হোসেন ভাইয়ে, এমনকি ইতালি প্রবাসী ভাইয়ে বানাইছইন, ইতালি প্রবাসী ভাইয়ে বানাইছইন চিকেন টিক্কা, আর আবুল হোসেন ভাইয়ে বানাইছইন নান। ভাই, এটা কিতা জিনিস? একটু এটা ভাই অইলো সস একটা। এগুলো আপনার একদিকে মিঠা সস, আর এগুলোর মাঝে সামান্য একটু ঝাল সস আছে। এগুলো আপনার টিক্কার লাগি সস আর কি, দুইটা দি খাইতে খুবই স্বাদ লাগে। আর আপনে তো খাইবা, খাইয়া দেখউক্কা। ইনশাল্লাহ। আসলে খুবই টেস্ট আছে, মাশাআল্লাহ, আসলে খুব স্বাদ। না খাইলে আসলে বুঝা যাইতো না। আপনারা যদি না খাইন, আসলে আমি খাইয়ার আমি বুঝিয়ার, হয়তো আপনারা দেখরা, না খাইলে বুঝতা না আসলে কতটুকু টেস্ট, স্বাদ। ইলা কিন্তু খানি আপনারা সিলেটর অনেক বড় বড় রেস্টুরেন্ট আছে, গিয়াও পাইতা নায়। কিন্তু ইনো যদি আপনারা হোম মেড তান্দুরি টেকওয়েত আবুল হোসেন ভাইর আতর বানানির চিকেন টিক্কা, এমনকি যে জিনিসগুলা আছে আপনারা খাইন, খাইলে বুঝতা পারবা আসলে কতটুকু স্বাদ। ইনশাআল্লাহ আমরা চাইমু যে আপনারা যে মোবাইল নম্বর দেওয়া আছে, মোবাইল নম্বরে ফোন দিবা, অনলাইনে অর্ডার দিবা, অথবা আপনারা directly home made tandoori টেকওয়েত আইবা, আইয়া আপনারা স্বাদটা গ্রহণ করি যাইবা। খুব আসলে মজা লাগে, আমার নিজর টেস্ট লাগে। আপনারা যারা অথবা দেখরা, আপনারা অনেকে কইরা অথবা খাইতা চাইরা, তো আমি প্রথমে খাই, বাদে আপনারা খাইবা ইনশাআল্লাহ। আচ্ছা, আপনার লিস্ট নেন। আচ্ছা, ইনো ভাই তান্দুরি চিকেন ফুল অইলো গি 399 টেকা। আমরা লিস্ট যেটা হোম মেড তান্দুরি টেকওয়ের আমরা যে তাইন যেগুলো আইটেম আছে, আইটেমর প্রাইসটা আপনাইন্তরে কইয়ার। আপনারা হুনবা, তান্দুরি চিকেন ফুল অইলো 399, হাফ চিকেন অইলো গি 199, কোয়ার্টার চিকেন অইলো গি 99, অনেকগুলা আছে ভাই, ইনশাল্লাহ সবগুলার নাম কইবা। আমরা চাইমু যে আবুল হোসেন ভাইয়ে তাইন কইবা। আসলে ইনো দেখে অনেক কম প্রাইসে মোটামুটি আয়ত্তর ভিতরে আছে যেগুলা। তো নানটাও কিন্তু দেখতেও কিন্তু খুব আকর্ষণীয় লাগে। অন্যান্য যে নান আছে, রেস্টুরেন্টো যেটা নান দেখা যায়, এই যে নানর চেয়ে দেখতেও লাগে খুব আসলে টেস্ট অইবো। তো আমি খাইলে বুঝমু যে আসলে কতটুকু টেস্ট। মাশাআল্লাহ, আসলে নানটা অইলে খুব ভালা। মাশাআল্লাহ, খুব আবুল হোসেন ভাইয়ে কিন্তু নানটা বানাইছইন। আমি যতটুকু মনে করছিলাম, এর চেয়ে কিন্তু আরও দেখা যার, আমি মনে করছিলাম যে ভালা অইবো, কিন্তু এর চেয়ে ভালা, এর চেয়ে আরও ভালা। দেখা যার স্বাদটাও কিন্তু ওলা, মাশাআল্লাহ। আসলে আমি আগেও কইলাম যে তান খাবারগুলা খুবই মজার, আমরার আবুল হোসেন ভাইর খাবারগুলা, যে হোমমেড টেকওয়ে যে খাবারগুলা, তো এটা ঠিক আসলে ব্যতিক্রম এখনও অইছে না, খুবই টেস্টি। এগুলা আসলে খাবার অর্ডার করিয়া যারা নিবা, তারাই এগুলো রিভিউ দিবা। এত মজার খাবার, অসাধারণ খাবার। ভিউয়ার্স, তাইলে অখানউ কইমু আপনার, আপনারা বারাখানো অনেক খানি খাইছইন, একবার তো আমার খানি খাইয়া দেখবা আপনারা। বন্দর থাকি আপনারা কইবা, বন্দর থাকি গাড়িত উঠইন যদি, উঠিয়া কইবা সুবিদ বাজার। সুবিদ বাজার আইয়াউ অনো আপনার টমটম আছে, আমরার সুবিদ বাজার কলাপাড়া লাইনো। টমটমরে কইবা আমি 79 নম্বর বাসাত যাইতাম বা পুরান মসজিদর কান্দাত। পুরান মসজিদর অনো আইয়াও আপনার যদি আমার নাম কইন, আমার নাম অইলো গিয়া আবুল হোসেন খান।